날씨가 추워지면 타이어도 숨을 죽입니다. 이걸 무시하면 사고로 이어질 수 있어요. 기온이 5도 떨어질 때마다 공기압은 약 1에서 2 psi씩 낮아집니다. 공기압이 낮으면 타이어 접지면이 넓어져 연비가 나빠지고 무엇보다 제동 거리가 길어져 빙판길에서 매우 위험합니다. 해결법은 간단합니다. 운전석 문 안쪽 스티커에 적힌 적정 공기압보다 10% 더 높게 채우세요. 겨울철엔 공기가 쉽게 수축하기 때문에 약간의 여유가 필수입니다. 공기압 체크는 5분, 안전은 평생입니다. 지금 바로 타이어를 확인하세요.